มาใดมาใด มาเด้อมาเด้อ มื้อนี้อยู่ไสวะติ มื้อนี้ก็พาเข้าสวนอีกคือเก่าจ้า พี่น้อง ยามค่ำๆ ก็มาหดน้ำผักสาก่อนค่ะ ลมพัดเย็นจอยๆ ผักของเฮาก็กำลังงาม กำลังออกดอกค่ะ บรรยากาศมื้อนี้เลิกงานมาตอนค่ำๆ เนาะค่ะ เฮาก็สิมาหดผักก่อน แต่ว่าสิมีบางต้นออกดอกสูงงามแล้ว เฮาก็เด็ดไปกินกับตำบักหุ่งก่อนเนาะจ้า ผักของเฮานี่ก็สิมีหลายอย่างเติบค่ะ ตอนนี้ผักสลัดสีแดงของเฮาก็เริ่มสิใหญ่สิงามแล้ว อันนี้ผักหัวหยองสีม่วงนี่ก็งาม งามคักงามแน่ค่ะพี่น้อง บรรยากาศอยู่สวนเป็นจั่งใดคะ ผักบัวก็กำลังสิงามค่ะ แล้วก็สิมีดอกไม้ ดอกไม้อันนี้ก็เป็นดอกบัวสีม่วงกับสีขาว ตาสะออน สะออน งามคักงามแน่ค่ะพี่น้อง บรรยากาศดี ดอกไม้งาม ผักงาม นั่งแยง นั่งซม มีความสุขหลายๆ จ้าพี่น้อง ตะบองเพชร บ้า อย่าไปเล่นกับตะบองเพชรเด้อค่ะ มันสิตำมือเอา มันสิเจ็บ สิปวดเด้อค่ะ ดอกบัวก็เฮียงกันล่องซองอยู่ ใบก็งามๆ อันนี้สิเป็นดอกคุณนายตื่นสายเนาะค่ะ ตื่นสายคือเฮาเลย อันนี้บ่จักชื่อเนาะค่ะ จักแม่นอีหยัง หน้าตาก็เบิ่ง ดอกอันนี้ก็งาม งามพี่น้อง เบิ่ง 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 ช่วงนี้มันหน้าหนาว อากาศดี ต้นไม้ก็เลยงาม งาม ผักก็งาม งามค่ะพี่น้อง คนปลูกผักก็งาม งาม งามคือกันกับผักเลย เป็นตากินคือผักเลยว่าซั่น อันนี้เว้าเล่นเด้อค่ะพี่น้องค่ะ บรรยากาศเป็นจั่งใดคะ ผักสลัดสีแดงของเฮางามคักงามแน่ เบิ่งอัน ผักบัวนี่ก็หาแต่ปลูกค่ะพี่น้อง ยังขึ้นบ่เต็มแปลง ปลูกพร้อมกัน แต่ว่าขึ้นบ่พร้อมกัน บ่ฮู้ว่าสิเน่าหรือบ่ บักเขือเทศของเฮาก็มีสองหน่วยต่องแหล่งแล้ว ต้นน้อยๆ ก็ออกดอกแล้วค่ะ อันนี้สิเป็นผัก บรรยากาศก็เฮือนใกล้ทางค่ะพี่น้องค่ะ อุปสรรคในการพากย์คลิปก็มีหลายอย่าง เดี๋ยวก็รถมาขายโอ่ง เดี๋ยวก็รถมาขายหอย